이 장작감들을 사와가지고 어떻게 자를까 고민하다가 결국은 유압도끼를 샀습니다. 바로 이 녀석이죠. 우리 아줌마가 괴력을 보여드리겠습니다. 자, 해보세요. 우와, 바로 나갑니다. 바로 나가. 그냥 나가. 그냥 자, 이제 더센 거. 이거 한 번 더. 이번엔 2배 두께입니다. 와, 그냥 쫙쫙 나가요. 자, 이런 걸 해야 된답니다. 매력을 보여드리겠습니다. 짠! 와, 아, 짠 나가네, 짠 나가네. 이 섬들이 엄청나요. 이거 왁스 같잖아. 왁스 발라놓은 것 같아. 자, 그냥 쪼개져요. 여기 보면 토끼 모양이 있고 코끼리 모양이 있어요. 자, 토끼는 빠르게 이동할 때, 그리고 힘쓸 때는 코끼리로 합니다. 아주 좋네. 이게 8톤짜리래요. 나무 하나에서 개미집이 이렇게 나왔어. 이렇게 개미가 막 뜯어져 나왔어. 큰 애들, 날개 달린 애들, 여왕벌이라는데, 여왕개미. 여기도 있다. 얘들 죽여야 되는데 번식 때문에 여왕개미가 여러 개 나오더라고. 그럼 집이 여러 개였다는 거 아니야. 펭귄 구경만 하고 있네. 얘는 개미들 별 관심이 없나 봐. 냄새 맡아보고 그냥 아무 햇빛을 안 하더라? 네? 뭐 갖고 논다? 저거 개미를 막 잡는다. 저거. 그래? 이탈사피야 얘가? 맞아. 올라온 것이 아니, 한 번에 내기가 가뿐합니다 이제 이런 거거든요. 한번 더. 이렇게 돼 있는 오케이. 끝냈습니다. 토끼와 거북이가 아니라 토끼와 코끼리야. 자전거. 토끼, 피드, 코끼리, 빵야! 와. 깜짝이야. 내가 빵야 그랬다고. 불이 벌써 일어났다. 안 된다. 여기서. 토끼, 코끼리. 위에가 안 되지. 자, 토끼, 코끼리. 와. 왔다. 잡아봐. 토끼. 아이고야. 오케이. 오샤. 얘는 어떻게 해야 되나? 이거 어렵다. 어려워. 자. 똑바로 봐봐, 근데. 제대로 됐어? 됐다. 보자. 닙니다. 코끼리, 코끼리. 코끼리. 부서진다. 부서져. 부서져? 오케이. 오샤.
됐어? 코끼리! 오케이. 굿. 한번 더. 소리가. 이건 진짜 저기 되는 게 아니라 쪼개시는 거 아니고 불쌍하신다. 한 번에 랜딩. 해봐. 튕겨 나간다니까. 얘는 그래도. 오케이. 오케이. 왔어요. 됐어. 안 돼요. 됐습니다. 그만하세요. 이거 왔어. 이거 안 됐지. 다음은 아이고, 이렇게 살래. 잘하면 될 것 같기도 하고 반대로 아니 그럼 오 소리 좋은데 자 이것도 4번 좋아 네. 근데 공기가 있어서 될라나? 우와 오케이 굿